아유 이제 엄마 걱정할 필요 없이 두 다리 뻗고자 하겠네. 우리 엄마 잘 부탁드립니다. 제가 더 잘 부탁드립니다. 자 신랑 신부 예물기와. 이 반지가 진짜 주인을 찾기까지 참 오래 걸렸네요. 다른 사람으로 희생이 온 선희 씨를. 존경합니다. 선희 씨가 잃어버린 행복은. 내가 다 찾아줄게요. 고성 기장님. 사랑해요. 다시 한 번 말해줄래요? 사랑합니다. 사랑해요. 사랑해요. 차선희 씨. 사랑해요. 울지 말아요. 지금껏 사랑. 그대 삶은 당신이. 초록아. 자 그럼 우리 가족. 행진. 행진. 엄마 뽀뽀. 우리 뽀뽀. 우리 뽀뽀. 우리 뽀뽀. 우리 뽀뽀. 우리 다 먹으러 간식. 감사합니다.